오늘도 덕분에 즐거운 하루를 보낼 수 있어 감사합니다. 선선한 바람이 부는 평온한 시간을 보내어 감사합니다. 언제나 때 맞춰 필요한 모든 것들을 누릴 수 있어 감사합니다. 지금이 행운의 날이고 행복의 순간들임을 느낄 수 있어 감사합니다. 주변의 많은 것들이 조금씩 나아가고 있어 감사합니다. 오늘도 몸 건강하게 마음 고요하게 챙길 수 있어 감사합니다. 많은 분들 덕분에 오늘도 이렇게 무사히 보냅니다. 감사합니다. 드넓게 바라보고 경험할 수 있는 하루에 감사합니다. 항상 감사를 생각할 수 있는 시간이 있어 진심으로 감사합니다. 행운입니다.